বরফর চাক্কা। কোথায় রওনা দিয়েছেন আপনি? সোনা ময়না জাদু, কই যাইতায়? না, দেখরাম চুর কেমনে ধরা খায়, ট্রাই করছি। ও, প্র্যাকটিস করছইন নি আপনে? তে অখন কই যাইতা? সীমা গো, আমার মনে হয় বিপদ খুব নিকটবর্তী। এর লাগি চাইরাম কয়েকটা দিনর লাগি বাইরে যাইতাম। কেনে আমার মাথাটা নষ্ট কররে রে গুলামর পুত। ও সীমা, আমার বাপ গুলাম নায় তো, আমার বাপ তালুকদার, কিন্তু তুমারে বিয়া করার পর তনে নায় নি, আমি দিনে দিনে গুলামে পরিণত অইছিলাম। কইলাম নু মাথাটা নষ্ট করতে না, বাড়িত আয়, বাড়িত আয়। ও বউ, আমার নু এনার্জি লাগে, এর লাগি কইরাম, কয়েকটা দিনর লাগি আমারে বাইরে যাওয়ার সুযোগটা দেও বউ। বাইরে গেলে নায় নি আমার এনার্জি আইবো, বাদে আইয়া নায় নি তুমার লগে আমি সুখ দুঃখর আলাপ করমু নে। সোনা বউ, একটা সুযোগ দে আমারে যাইবা। আরো হুনাইতা নি সুখ দুঃখের গল্প, হি? তোর সুখ দুঃখের গল্প হুনতে হুনতে আমার অউ পর্যন্ত আওয়া। আর আমি তোর সুখ দুঃখের গল্প হুনতাম চাই না, মাফ কর আমারে, আমারও তো এনার্জি নাই। কইলাম না, দুইটা দিনর লাগি আমারে সুযোগটা ধরো গো বউ, বেশি কইছি না, দুইটা দিন আল্লাহর ওয়াস্তে। আইও যাবা তুমার লগে সুখ দুঃখর সব। কিতিয়া? কিতিয়া? ও যে কইরাম, অত সময় থাকিয়া, কানো যার না নি, কানো যার না নি? উড়া না খাওয়া পর্যন্ত তুই সিধা অস না। আমি চাইছলাম না তোর লগে খারাপ ব্যবহার করতাম, কিন্তু তুই যে খাছলতর গট্টি, জীবনে ঠিক অইতে না। বাড়িত আয়, বাড়িত আয়, বালা মাইনষর লাখান। 2 দিন, 3 দিন, 4 দিন কইয়া কইয়া নানি, 1 সপ্তাহ, 2 সপ্তাহ গিয়া সিনালিফানা করিয়া বাড়িত আয়। আমি তোরে চিনি না, আমি তোরে চিনি না, তোর রগে রগে আমি আটি, বুঝছস নি? ও বউ, বাইচ্চাইন্তর লাখান মারামারি করে, আমারে যে জুরে জুরে মারছস, আমার অনার বেদনা অই গেছে, দুইটা দিন লাগি দেখো। ও বা, তাই আদে, দেখি। ও ভাই, ভাই গো। কিলা লাগে? কিলা লাগে? কি? ওরা এখন কিলা লাগে? কইছি না আমারে উসলাইতে না, আমার মাথা নষ্ট করতে না, জানোস না? ইগু যদি বিগড়ি যায় তে অবস্থা খারাপ করিলাইমু। কিতা কইতাম গো তোরে? তুই যেলা মারস, তোর বাপে ওলা মারে, তোর ভাই ওলা মারে। আমার শরীর আর শরীর রইছে নি, আর পিঠ আর পিঠ রইছে নি? তুরা মারতে মারতে তো একবারে তক্তা করি ফালাই দিছো, সেগুন গাছর তক্তা। বুঝা যায় আমি বুঝি না, লাগে না। তুরা দুখ দরদ নাই, আমারে তুই মারস, চউখে দি চাস না, বেমুনাসিব করো, বেমুনাসিব। আপনারে যে আমার বাপে, ভাইয়ে আর আমি উড়া দেই না নি, তবু তো ঠিক অইন না, জাগাত আইন না। বেখাছলতর গাট্টি, যদি ঠিক অই যাইতে, তে তো আর তোর উপরে কেউ আত তুললো না অনে। তুই তো ঠিক অইরে না, তোর তো গুড়ির সমস্যা, গুড়ি ওগু 2 দিন পরে পরে ঢিল অই যাগো, আমরা টাইট দেই। না, সব দোষ আমার, সব দোষ আমার, সব অপরাধ আমার, সব দোষী আমি। তুমার তারা কুনু দোষ নাই, তুমার তারা কুনু অপরাধ নাই। যত বড় ভাইয়া যায়, দিদারে সইয়া যায়। আমার নসিবো আছিল তো তোর আল্লায় দিছলা, বউরা তোর মাইর খাইতাম আর আর বউর বাইরে তোর খাই, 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 মরে যাও, তোর শান্তি পাইবা। এই, তোর নাটক বন্ধ কর। তোর নাটক দেখার মতো আমার অত সময় নাই, বাড়িত বহুত কাম পড়ি রইছে। ব্যবহার ঠিক কর, সুন্দর করি ক, কিতা অইছে? চড় মারবায় মে বাদে, ব্যবহার বাদে ঠিক কর বুলে, খবর কুনতা পাইছস নি? হে? তোর বনি জামাইর কুনু খবর পাইছস নি? বনি জামাইর আবার খবর কিতা পাইতাম? এই, নয়া করি আবার কুনতা করছে নি? সুন্দর করি ক কিতা অইছে, ই উল্টা পাল্টা কিতা মাতরে, বুঝাইয়া কইবে না নি? কইরাম, কইরাম, অত অধৈর্য অইও না মি। এই, তোর বইন জামাই বিয়া করছে কয়টা রে? কয়টা বিয়া করছে তোর বইন জামাই? আমি বুঝলাম না, তোর কিতা খাইয়া দইয়া কুনু কাম নাই নি? ইতা কিতা মাত লইয়া ইনো আইছস? আমার বনি জামাই বিয়া কয়টা করতো? আমার বইনরে সীমারে এক বিয়াউ করছে, ইতা কিতা মাতরে? আমার আমড়া করছে একটা, আমার বইনরে একটা বিয়া করছে। গাঁওত আরো দুই বেটি তুকাই আইছইন তারে, বুঝছো নি? হে বুলি আরো দুখান বিয়া করছে, করিয়া ইতার খোঁজ খবর লয় না মে, এখন অতা আইছইন তুকাইয়া তারে শেষ তো করি। না রে, ইখান তো আমি বিশ্বাস করতাম পারলাম না। তুই ইতা কিতা মাতরে? আমার বনির জামাই তো ইলা নায়, আর তুই কইরে গাঁওত আরো দুখান বিয়া করছে, হগুন তুকাইয়া আইছে, ইতা খবর তো আমি কুনু সময় টেরও পাইলাম না। ও বা, গাঁওত বিয়া করছে না, ইগে যে বিয়া করছে, ওই যে আগে চাকরির জন্য আছিল, আবাদি। আবাদি মনে হয় বিয়া করে দিছে। যে হেতাকো দেশি মাতে, আমিও তারার লগে হেতাকো দেশি মাতি। আমারে কয় গোলামর পুতরে ফায়ালাই, এরপরে সেচাল বাম, কাইটাল বাম, ওতা মাতে বেটা। আচ্ছা, হুন চাই মই। ইতা কিতা হুনা কথা কইরে না তো? আমার লগে ডাইরেক্ট মাত অইছে, ডাইরেক্ট মাত। আবার কইছে, "ভাই, আপনি কি এই গাঁওর মানুষ?" আমি বললাম, "হয়।" "এই ফইনির পুত দিদাররে চিনেন?" আমি বললাম, "চিনি তো, এ তো গাঁওর।" বলে, "বাড়িটা দেখাইয়া দাও।" আমার কাছে পয়লা লইয়া আমি গেছি না। হুন মই, আমি একটা কথা কই, আমার গেছে লাগের ইনো মাঝে কুনু ষড়যন্ত্র আছে, কারণ আমি আমার বইনর জামাইরে বালা করি চিনি, তুইও চিনস। এখন তুই ইতা প্রশ্রয় দিস না, আগে বিষয়টা বুঝতে অইবো, নাইলে ইতা হতার হাওয়া দেখরাম, ইতা অন্য জত পাও দিতে অইবো। ইতা একটা আমার গেছে লাগের, ইতা একটা ষড়যন্ত্র। ষড়যন্ত্রর গুষ্টি গিলাই বেটা, হুন, আমার মাতখান বালা করি হুন। হে বিয়া করছে দুখান, আর তোর বইনর জামাই যে কি জিনিস, ইখান তো সারা গাঁওর মানষে চিনইন। অত বালা মানুষ যদি নয়, তে তোর বইনে বান্দিয়া ইলা লইয়া চক্কর দেয় কিতার লাগি সারাদিন, হ্যাঁ? ঘর থাকি বাড়িতে দেয় না কিতার লাগি? তুই অত প্রশংসা করিস না তোর বইনর জামাই। উঙ্গা বিয়া কামলার, বিয়া কামলারে। বুঝলাম না রে মইন, আমি তো তোর কথাও ফালাইতাম পারলাম না, যেহেতু তুই আমার বন্ধু, আমার গেছে আইছস, এখন তো কিতা করা যায় মইন? চল আমার লগে, বিষয়টা একটু বুঝা লাগবো। আয় আমার লগে আয়, আয়, বিশ্বাস করো সত্যি, আয়, আয়। আমার তো মাথা তুই আউল জাউল করি লাইছস, আমি তো কিচ্ছু বুঝলাম না। তোর লাইগা হতিন, তোর লাইগা, হিলা এই, বাচ্চাটার মধ্যে খারাপ ব্যবহার করাচ্ছা। কে রে, তোর লাইগা? আসসালামু আলাইকুম মুরব্বি, মুরব্বি। এনে হারইন, আন্নে কি এই গাঁওর মানুষ? ওয়ালাইকুম আসসালাম। আমি তো অউ গাঁওর। আপনারারে তো চিনলাম না, কই থাকি আইছো? আমগো চিনবেন না। আমরা ফইন্নির ফুলারে খুঁজিয়া আইছি। ফহিন্নির ফুলা? কার খুঁজে আইছো? অখান কউক্কা আমারে, নাম কউক্কা। এই ফহিন্নির ফুতার নাম কি জানইন? দিদার, চিনইন না রে? বুঝলাম না, ইতা আমার দামানরে খুঁজইন কিতার লাগি? বান্ধবী, খেয়াল করছস? হিলা তো ঠাসকি খাইয়া লাইছে, নাম হুইন্না। কি রে, ঠাসকিলা খাইছেন? চিনইন ফহিন্নির ফুতরে? কিলা বান্ধবী? কথা কয় না কে রে? এইটা তো চিন্তা করতেছি। ঠাসকি খাইয়া লাইছে? মুরব্বি চিনইন? হিলারে গুতা মার। হ্যাঁ, মুরব্বি, কইছি এই ফহিন্নির ফুতরে চিনইন? ও, চিনি, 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 চিনি তারে। ও, চিনি। চিনি। কোনছে বাড়িটা কোনানো? বাড়ি? ওই, ওই, বাড়ি, বাড়ির ঠিকানা কইরাম। তুমি তার কিতা লাগি আইছো? তুমি তার কে? আমি এই ফহিন্নি ফুতার বড় বউ। হ্যাঁ? তুমি বড় বউ? বুঝলাম না কুনটা। লগে কে? আমি, আমি হিলার ছোট বউ। তা কইলা? বড় বউ, ছোট বউ। হ্যাঁ। ছোট বউ, বড় বউ। আরে মুরব্বি দেখি ঠাসকি খাইয়া লাইছে। আমরা যে বান্ধবী, বান্ধবী। আমরা দুই বান্ধবী, কিন্তু ফহিন্নির ফুতে করছে কি? পয়লা আমারে বিয়া করছে, পরে এরে বিয়া কইরা লাইছে। ফহিন্নির ফুতরে খুঁজা পাইতাছি না, কই গেছে মুরব্বি, কই তার ভাই? তোমরা তার বউ? কে রে? আমি তো কুনতা বুঝলাম না, কুনতা বুঝলাম না, আমার মাথা কুনতা আনে। আপনে বুঝা কি করতেন কন? আপনার তো বুঝানোর দরকার নাই। আপনে হিলারে চিনইন, চিনা থাকলে আঙ্গরে লইয়া যান। চিনি, তারে চিনি, কিন্তু সমস্যা একটা, আমি তোমার তানরে লইয়া তার বাড়ি যাইতাম পারতাম না। আমি বাড়ি দেখাই যাইতাম পারবো, তুমি তাই যাও। অইবো, অইবো, আপনে বাড়িটা খালি দেখাই দিলে অইবো, লগে যাওয়া লাগতো না। হ, বাড়িটা শুধু দেখাইয়া দেইন, ফইন্নির ফুলারে আজকে পাইলে কুইটালবাম একেবারে। কুইটালাম, চাইছালাম একবারে, চিনবো। চাইছালাম। হ্যাঁ? হ্যাঁ। বাড়ি? অয়, অয়, বাড়ি, বাড়ি। বাড়ি? ও, যে একটা বাড়ি দেখা না? হ্যাঁ। এর পিছনে একটা ফুলআলা বাড়ি আছে। হ্যাঁ। ও বাড়ি ওটাই। হিলা ই বাড়িতে থাকে? হ্যাঁ। এই বাড়ি একবারে শিওর কথা। অয়, অয়। আচ্ছা, ধন্যবাদ মুরব্বি আপনারে। ধন্যবাদ সরি, মুরব্বি। সরি, যাই। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আয়। ও তারেক। তারেক রে। চিনোনি আমারে? কইছিলি এখন মারি দিব একবারে জাগা। চুপ করে বই থাকো না। বেরাইবে না। তুমি আমার জামাই, আমি তোমার জামাই না। এই, কিতা অইছে, হি? ই ফেনফেনি কিতা লাগি কররে? সমস্যা কিতা? ও বউ, সীমা গো, মানষে দেখলে কিতা কইবো? সত্য বাদে তাই তো জামাই। বদনাম অইলে তো তোর অইবো না রে, আমার এখন তা খোঁজ। একদিন দুই দিনর ঘর করলাম, আমরা সারা জীবন সংসার করতাম। যে বেটা আমারে তুই লইয়া নাইনি, বাইন্দা চক্কর দিরে লগে লগে করে করে। বুঝা যায় আমি দুধ খাওরা বাচ্চা, আমি ফিডার খাই, আমি যেমন হারি দিমু, পানিত পড়ি দিমু। তোর জামাই, অত্যাচার, বেশি তুই দিবে, সমাজ। আমারে সমাজ দেখাইস না। আর তুই যে কি চিজ নানি, সমাজে জানে। আমার কিচ্ছু পরিচয় করিয়া দেওয়া লাগতো না। আর তোরে বাইন্দা আমার ঘরে ঘরে রাখলে যদি আমি বেইজ্জত অই যাই, অইলে অই যাইমু। তাতে আমার কুন্তা যায় আয় না। একটা বার, একটা বার তা সীমা, আমারে তুই বিশ্বাস করিয়া দেখ। আমি তোর বিশ্বাসো আমি আঘাত দিতাম নায়। আমি কথা দিরাম বউ, আমি তোর শাড়ির আঁচলও ওলা ধরি ধরি যাইনি, ওলা ধরি ধরি করে করে আমি আটিমু। আমি কুনু আনো যাইতাম নায়, বেইমানিও করতাম নায়। এর বাদে ওরাই নি রে বউ আমার বান্টা চার, গাঞ্জাই যার, চামড়া foot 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 করে। আমার পক্ষে সম্ভব নায় তোরে বিশ্বাস করা। আমি তোরে বহুতবার বিশ্বাস করিয়া দেখছি, সার দিয়া দেখছি, বিপদ গারো আনছস, কিন্তু ফালাই যাইতে পারছস। হুন, আমার বাপ ভাইয়ে কইছইন, তোরে আমি কুনু সময় নানি আমার চউখর আড়াল করতাম না, আমার চউখে চউখে তোরে রাখতাম। আমি যদি তোরে চউখর আড়াল করি আর তুই যদি উল্টা পাল্টা কিচ্ছু করস, ইবার নানি মুড়া হকলটি আমার উপরে পড়বো, তোর উপরে একটাও পড়তো না। কইলাম কথা দিরাম, এ রে বাবু, কথা দিরাম, বানা তুই গেছিল রে বাবু। করে করে আট বেড়ে যাইতাম না, শোনা, শোনা বউ। এ রে বাবু। ও ঘোরাও, ও ঘোরাও, ও পড়ি গেছে, ও ঘোরাও, ও ঘোরাও। আমার হাত বান্ধা। হ্যাঁ, কিতা কইছি? আমার হাত বান্ধা। মুসরাই হাত ভাঙ্গি ফালাই দিমু, ঘোরাও। বাপ রে। ভাত যাইতা খাইতে সময় গিলার সময় তো কম গিলো না। হেদার তো বালাও গিলতে পারো এক বউ। মাইলে নেওরা। খানের সময় দেখো, কলসিটা যে দিছি, আমার মনে হয় ছয় করে। যাও হে, যাও না, না। মাইনষে জামাইরে আদর সোহাগ দিয়া রাখে। আর তুমি আমার এমন জামাই, উঠতে বইতে মন চায় খালি তেতলাইতাম। আম্মা, একটা করে কম করে দিলে বউ। এ আগর মাত জানো গো সোনা, তুমি যে মিঠাইর মা। ও বউ, ভালা এখান কথা মনে অইছে। কালকে নু আব্বা তারা আইরা, আমরা বাড়ি বাজার যাই। গিয়া বালা বুরা কিছু খরচ করি লই আই। দেও, আগর আছে আমার লক্ষ্মী বউ। বানানটা খুলিয়া দেও, সুন্দর করি বাজারো গিয়া খরচ পাতি লই আই। আব্বা আইরা কিছু না পাইলে নু ঘরো নি কিছু না দিতায় পারতা না আব্বার সামনে। কি বুদ্ধিমান জামাই আমার, আহ, কি কারবারি। 6 মাসর মাঝে একদিন বাজারর কথা মুখো আনছো নি? আজকে বাজার যাইতায় না নি? মাথা থাকি ভাইগা যাওয়ার বুতিকার নামেরও না, অত যে শাস্তি দিরাম, শিক্ষা অইতো না, না নি? শিকল বেড়ি দিয়া কি আর কাউরে বাইন্ধা রাখা যায়? পাখি উড়িয়া যাইতে চায়, মুক্ত হতে চায়, মুক্ত আকাশে উড়তে চায়, পাখি উড়ে যেতে চায়। ও আমার শিকল বেড়ি বাইন্ধা রাখা পাখি রে, জানি কন্যা নি, ঠিকই মান নাকাড়ি ফাটাই দিতাম। ফাঁকিওয়ালার ঘরের ফাঁকিওয়ালা। স্বাধীনতা না নি? তোমার স্বাধীনতার দুইটা ডানা আছে না নি, বাইঙ্গা রাখি যে দিমু একবারে। চিনছো না তো কোন পিঞ্জিরাত হামাইছো? শিকল বেড়ি, ওরে বাপ রে বাপ। জানো নি? তুমি জানো নি, আমার জীবনে জামাই লইয়া কত শখ, কত স্বপ্ন আছলো। আমার সব শখ স্বপ্ন না নি মাটির সাথে মিশাই লিছো তুমি। কিলা গো? আমার স্বপ্ন আছিল আমি আমার জামাইরে বিয়ার পরে লইয়া কত বায় ঘুরতাম, কত জাগাত যাইতাম, কিন্তু ঘুরলাম ঠিকই, জামাইর আতর রশি খুলে দাও, খুলে দাও। এরে, গো, এরে, আস্তে, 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 পড়ে যাবো। ও তারেক, তারেক রে! ও তারেক বাবা রে, তুই কই গেলে রে? ও তারেক, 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 ওরে বাবা, বাবা রে, আমার সবতা শেষ অই গেছে রে, আমার সবতা শেষ অই গেছে। আব্বা, পাগল অইও না রে বা, শান্তি অও, কিতা অইছে কও আমারে। কিতা অইছে চাচা? বাবা রে, কিতা আর কইতাম, তোর বড়ি জামাইয়ে, তোর বড়ি জামাইয়ে আমারে খালো ফালাই দিছে, খালো ফালাই দিছে, ডুবাই লিছে, অখন মারিলিবো, মারিলিবো আমারে, আমার ইজ্জত শেষ। গাঁওর মাঝে আমি মুখ দেখাইতাম পারতাম না রে। এ নর্থ বেঙ্গল, নর্থ বেঙ্গল গেছে, অনো বড় বিয়া দুখান করছে। আমরার গাঁওত অউ দুই বেটি আইয়া হাজির। আমি জিকাইলাম, "তুমি তার কে?" কয়, "দিদারর বড় বউ, ছোট বউ।" এরে, ইগুর লাগের দিদার না, ইগু সিটার। সিটার রে বাবা, বাবা, সিটার রে, সিটার। কইলাম রে বা, শান্তি অও, শান্তি অও, ধৈর্য ধরো। আমিও বিষয়টা হুনছি, মইনে আমারে কইছে, মইনে কইছে, "অউ আমরা দিয়োগু রওয়ানা দিছি, যাই গিয়া বিষয়টা আগে বুঝি, বুঝিয়া যে সিদ্ধান্ত নেওয়ার নিমুনে, অস্থির অইও না।" ওই, ওই, চাচা, আও, আমরা যাই বাড়িত, গিয়া ভালা করি জিনিসটা বুঝি, বুঝলে একটা সমাধান আইবো বা। কিতা কস বেটা বই? আমি নি অউ বাড়িত যাইমু, অউ সিটারর বাড়িত? আমি নায়। অলা আগেও দুই বিয়া করছিল। দুই বিয়া আমি ছাড়াই দিছি কাবিন উবিন দিয়া। অখন আবার দুগু, এর বাদে আইবো আরো কতগু। ইগুইন্তর আমি ঝামেলাত যাইতাম নায়। অগুর একটা ব্যবস্থা করি দেও। দিদারর একটা ব্যবস্থা করি দেও রে বাবা অখন। ওবা, তুমারে কইলামটা কিতা? তুমি আমরার লগে আও। আর হে বিয়া করছে, আগর দুখান মাফ করি দিলাইছি, মনো করছি আচ্ছা ভুল একটা অইগেছে। এখন যুদি ইলাখান কুনু প্রমাণ পাই যে হে আবার বিয়া করছে, তার বিয়ার সাধ মিটাইলিমু। তুমারে যেখান কইছি অখান লগে আও, বিষয়টা আগে গিয়া বুঝি। ওই, ওই, চাচা, আও রে বা, লগে আও। বুঝছো নি, ইলা ছাড়িয়া দিলে অইতো নায়, ফুড়িগুর লাইফ নষ্ট অইযিবো নু। বাবারে পুতরে, অউ ফুড়ির বায় চাইয়া চাইয়া আমার জীবনটাও নষ্ট, আমার সংসার নষ্ট অইযার। এরে ও, আমি এই সিটারর বাড়ি যাইতাম পারতাম নায় রে বাবা, যত তাও কও না কেনে। তুমরা যাও, গিয়া তারে উচিত শিক্ষা দেও। হে যুদি ভালা অয়, তে তো ভালা অইলো, আর না অইলে আমার ফুড়িগুরে আইনা আমার বাড়িত পৌঁছাইয়া দেও। চাচা, ইলা পাগল অইলে অইতো নায়। আপনে আমরার লগে আউক্কা, লগে গেলে আপনে এখন মুরব্বি, আপনে মুরব্বি থাকলে ই জিনিসটা সুন্দর অইবো, বুঝইন না কেনে? আমি কিতা কইরাম আব্বা, তুমি বুঝার চেষ্টা করো। আপাতত, আপাতত তো গাঁওর দূরে অইবো না। না। করলে করলে জিনিসটা শেষ করিলে বাড়ি যাই। আমরার লগে আও, তুমি না গেলে বিষয়টা শেষ করতাম পারতাম না। আগে যাই না কেনে, গিয়া বিষয়টা বুঝি, যদি হাছা অয়, তে দিদারর একদিন আর আমরার একদিন দেখমু তার অত বড় সাহস, ই স্পর্ধা হে পাইলো কই থাকি। আমার বইনরে লইয়া। কটাই মিয়া হুনার আগে, কদরিছ আলিয়ে হুনার আগে, বুঝছো নি? এরপরে কোনা মিয়া হুনার আগে, ইগু ওলা মাটি দি ইয়ে করলাম। আর নাইলে কিন্তু বাদে ইতা যদি হুনো অইতো, তুমি ইতা শুদ্ধা গাঁও থাকি বাড়ি যাও। আও। আচ্ছা রে বাবু, হাঁটো, হাঁটো, হাঁটো। বুঝছো না, একটু আগে এলে পাইলাম, কই তো, আই না তো। আরে রে, মিজাজটা এমনে খারাপ। আয় রে, আরে, খাড়া, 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 খাড়া। এই দেখ, কইছিল না? ও। ফুল গাছ লাগাইল বাড়িতে? এই দেখ, ফুল গাছ লাগাইল। চল, চল, আয়। ওই নির্বোধ, ওই নির্বোধ, আমরা আলা দে, তুমি বাইচা যাইবা। তুলা? কে বারে কথাই তো কইছিল না কি রে? ও। হ্যাঁ? বান্ধবী। এ বান্ধবী ডাকিস না, আমার হতিন, হতিন আমার বান্ধবী ডাকবি না। বান্ধবী ডাকলে আমার শরীরটা জ্বলে উঠে। কেরে, এত শরীর জ্বলতো কেরে? কিতা করছি আমি? কথা বাড়াইস না কইলাম, ডাক দে। আমি ডাকতাম? হ্যাঁ। আমার বড় ঠেয়া লাগছে, তুই ডাক দে। অতীত। আমার কি ঠেয়া লাগছে? আমি ডাক দিতাম? আর আমিও ডাকতে পারতাম না। আমিও ডাকতে পারতাম না। ও আল্লাহ, যেন বাঘর বয়ন রাইত হয়, যদি আমার ই বউয়ে দেখে হুনে, আমার বিষ গালি লিব, আমার অবস্থা রাখতো না, আল্লাহ আমারে বাঁচাও। বান্ধবী, পুরাটা রাস্তা আমার লগে ভেজাল কইরা আইছস। অখন আমার একটা কথা রাখ, তুই ডাক দে। পারতাম না, তোর লাঙ্গের বাড়ি তুই আইছস না, তুই ডাক। পারতি না? আচ্ছা ঠিক আছে, আমি ডাকবাম। ডাইক্কা বাইকরা আমি লইয়া যামগা। আমার এটারে লইয়া তুই টানাটানি করলে কিন্তু খবর আছে, হতিন। ও দিদার, ও হালা, আইজ তুমি বাঁচতায় কিলা? তিনগুয়ে ধরিয়া এমন ছেঁচা দিব, দম্বা করি লিব, আল্লাহর নাম লওয়ার সময় পাইতায় নায়। বাড়িতে কেউ আছইন? ও মায়া, মায়া গো, দেখছো নি হতিনের কারবারটা, হ্যাঁ? এখন তো এটা হস, বাপ রে বাপ, নিজের স্বার্থ ঠিকই বুঝস হতিন। তোর স্বার্থ বুঝস না লো হতিন, বুঝস না? বাড়িতে কেউ আছইন? আপনারা কারা? কারে চাইন? ইটা কি দিদারের বাড়ি? জি, ইটা দিদারর বাড়ি। হইনির পুত হই। আপনারা কে? আমরা কেডা? কি লতিন? কইতাম নি লতিন, কইতাম নি? কইতাম নি লতিন? এই খাড়া, খাড়া, আমি কইতাছি। দিদার কই? তাইন তো ঘরো আছইন। বইনা, হে ঘরে আছে না? জি। এই ফইনির পুতরে একটু ডাইক্কা দিবায়। জি, ডাকি আমরা। আচ্ছা, যাও, ডাইক্কা। এরে, তুমি কই? হ্যাঁ? ও, তিন কেলা তো জন্ম গেছে, লো, তিন কেলা তো জন্ম গেছে, লো। ও, তিন। ইলা কেডা? এটা জিগাইলি না? আরে, কে অইবো, এটা বইন নিবো। এরে, হুন্ডা। কোন তসলা চা খাওয়াত? গেলা কই? দেখি উরুমুনি। বুঝলাম না, এরা কারা? হে, বাড়িত আইয়া উলি দিল। ঠান্ডে তুকার। এ হতিন, একটা কথা কই, একটা আওয়াজ ছাড়বি না, একবারে চুপচাপ খাড়াই থাকবি। যা জিগাইবার আমি জিগাইয়াম। আমার কি ঠেয়া লাগছে, হিলারে আমি ডাকতাম? ও মায়া মায়া, দেখ তো তার ব্যবহারটা রে, খাইছত বড় খারাপ গো। তোর খাইছত খারাপ। ইয়ো, তাইন তো ঘরো আছলা, কিন্তু এখন তুকাই পাইরাম না, কই গেছইন গি বারাইয়া। কি লো? কি কয়? আচ্ছা, আপনারা দুইজনে একটা কথার উত্তর দিবানি। আপনারা কে? আর তানরে কেনে খুঁজরা? তাইন আপনারার কিতা লাগইন? এই ফইনির পুতর কি লাগি আমি? বড় বউ। হ। হিলা অইলো বড় বউ, আমি অইলাম ছোট বউ। ইতা কিতা মাতরা আপনারা? আপনারা তানর বউ মানে? হাছা মাতরা নি? ও মায়া মায়া, আমার বড় টিয়া লাগছে, মিছা মাততাম। আমি আইছি এইনে কেনে জানোইন? এইনে আইছি, এই যে আমার হতিনটা দেখতাছইন, এই আমার বান্ধবী আছিল। এইটারে বিয়া করছে কেনে, এইটা আমি জিগাইবার লাগি আইছি এই ফইনির পুতরে। ওয়াল্লা, আপনে যুদি বড় বউ অইন, তাইন যুদি ছোট বউ অইন, তে আমি কে? তুমি আর কেডা? হিলার ছোট বইন? আরে না, কি যে কথা কও সত্যি। আমগো দিদারের বয়স দেখছস না, একবার বাইচ্চা বয়স ইয়া। এইটা অইবো মনে হয় এর বড় বইন। কিতা মাতইন আপনারা? হি মাথা মুতা একবারে গেছে গিয়া। হুরু বইন, বড় বইন, আমি তানর বউ। ও মায়া মায়া, হতিন কি কয় গো? কাটতায় পারবায়, মারতায় পারবায়, কিন্তু আমার ফুরির যে দাগ লাগছে, ই দাগ তো তুলাইতে পারতায় নায়। আমি ফুরির বাপ অইয়া তো বড় বিপদো আছি রে বাবা রে, আমার পেরেশানি শেষ। ও আব্বা, তুমারে আমি বারবার একটা জিনিসউ বুঝাইরাম, তুমি পেরেশানিটা করতায় নায়। ইগু আমার বইন, দুনিয়ায় মগের মুল্লুক নায়। হে যদিও কুনু অপরাধ করিয়া থাকে, তার প্রাপ্য শিক্ষা আমি তারে দিমু। আচ্ছা, যেতা করার হনো গিয়া করবায়নে, বুঝছো নি? আগে আও, তাড়াতাড়ি আও। পেরেশানিটা করিও না, আমার লগে আও। কিলা? সারাটা ঘর খুঁজিয়া লাইলাম, বইনর পুতরে পাইলাম না। কিলা? কই লুকাইয়া রাখছস? আমি আপনারে কইলাম তো, তাইন ঘরো থাকলে তো আমি নিজেও বার করি দিলাম অনে। নাটক করিস না, ল, নাটক করিস না, হিলারে বাইর কইরা দে। হিলা হিলা কিতা কও, কিচ্ছু বুঝি না। আমি কইলাম তাইন বাড়িত নাই, তাইন কই গেছইন গি বারাইয়া। আরে মুখটা বন্ধ কর, হতিন, মুখটা বন্ধ কর, তুই লুকাইয়া রাখছস, হাছা করি ক। বান্ধবী, খাটের নিচ দেখছিলি? না তো, এই খাটের নিচ তো আমি দেই নাই। ঠিক আছে, দেখতাছি। হ্যালো হতিন, হর, হর, হর। বান্ধবী দেখছস? কি ব্যাপারটা দেখাইছে, বল তো। বাইর হ, বাইর হ। বইনর পুত বাইর হ, বাইর হ। ইয়াল্লা, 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 তুমি আর বাঁচাও, ইয়াল্লা। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন, কালিমা তাইয়্যিবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কালিমা শাহাদাত, আশহাদু আল্লা ইলাহা ইল্লাল্লাহ। উঠ, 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 বইনর পুত। কি মনে করছস তুই রে? বাচ্চা যাইবি? ইয়াল্লা, ইয়াল্লা, সবচেয়ে বড় সিঁড়ি রে, বহু মানুষ করলাম। আয়, বাইর হ। ইয়াল্লা। বাইর হ, বাইর হ। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও সীমা, সীমা গো। বাইর হ। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। সীমা, সীমা, সীমা। কিতা লাগাইছো দুইজনে, হি? আমার জামাই লইয়া যাও কই? আরে হতিন, হন, আমি একটা কথা কই। জামাই গো, ও জামাই, তুমি জানো না, আমার দুইটা ছাওয়াল তুমারে ছাড়া ঘুমাইতে পারে না জামাই। ওয়াল্লা গো, ইতা কিতা হুনি? তুমি বিয়া করলায় কুন দিন আর তুমার ছাওয়াল দুইটা কই থাকি আইলো? দূর হ, তুই ডরাইয়া মরি দিরে। ইগু আমার তরফানি দুইগু। ইগু তাইর আগর দুই বিয়ার দুই তরফা দুগু। আমার তরফা ইগু তো নায়। খালি না বুঝা মাতস। হিলা তো আগের তরফা, কিন্তু আমারটা তো আগের তরফা না। আমার ফুলাও তো তুমারে ছাড়া ঘুমাইতে পারে না, হ্যাঁ? কেরে, মুখ বন্ধ করতাম কেরে? ওয়াল্লা গো, ই দেখি একটার পর একটা বোম ফাটের। ইতা কিতা হুনি আমি, হি? অবায়দি দুইটা, হবায়দি একটা। হের লাগি তো আমি কই, আমি খালি কই বাইচ্চা নিতাম, বাইচ্চা নিতাম, তুমি কেনে কও ই বছর না, সামনের বছর। অতা করি করি পিছাইয়া যাইরায়। এত কথা কইয়া কুনু লাভ নাই। এই বছর পরে, হেই বছর পরে, ইতা কইয়া কুনু লাভ নাই। আমগো দুইটা হুনছো না, হের দুইটা হুনছো না, এইটাই বালা। আমগো এখন যাইতে দাও, আমগো জামাইরে। বইন, কষ্ট যেহেতু করছইন দুইজনে, হ্যাঁ? আর একটু সময় কষ্ট করউক্কা। কেরে? আমি ওই এনর সংসার কররা বেটি আর নায়। আমার বাপ ভাইরে আমি খবর দেই, তারা আইয়া এনরে বুঝাইয়া আমারে লইয়া যাইবা গিয়া। এর লগে আমি আর নাই। এরকম মানষর লগে কিলান সংসার করমু? এগু না, দুগু না, তিনগু বাইচ্চা, এর মধ্যে বিয়াও তিনটা। ছি, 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 নাউজুবিল্লাহ। দূর হ, এই তুই আমার না তো। একবারে ঘুষি মারি নাকটা চ্যাপ্টা কইরা লাইমু, চিনো? বইনর পুত। মাইলে নোরা। আমার বাপ ভাইরে কিতা কইয়া বিয়া করছিলে? হি? তুই যে বিয়া তিনটা তো কইছস তবে, তাও ইনো না। মাইরো না গো, আমার জামাইরে এমনে মাইরো না গো, জামাই দুখ পাইছো? আরে তো ওয়াক দেখাই না মারে। তোর আগর দিকে জামাই দিও, বাচ্চা রে, আমার বাপ ডাকালো আইরে, আর আমার বাপ বানাইলো আইরে। আমার তা বউ তার বাপ। এই, হতিনের বউ, এত কথা কস কে, হতিনের? আর তোমার ঘরো নাই আমি। ও আজকে আমার বাপ ভাইরে খবর দিলাম, আইয়াও তোমার ঘর থাকি আমি যাই। তুমি জুরাত করা, তুমি যাইও না, আমি ভুল করছি, মাফ করি দিলাও। এই, কিতা মাফ করি দিলাইতাম, হ্যাঁ? কিতা মাফ করতাম? আরো যে দুখান কাম বাড়াইছলে, আমার বাপ ভাইয়ে শাক দি মাছ ডাকিয়া অলান না হলান করিয়া তোরে বাঁচাইয়া আনছইন খালি আমার মুখে দি চাইয়া। আর না। ছাড় বহুত দিছি, আর ছাড় দেওয়া যাইতো নায়। মা গো মা, কিলা হতিন, ইলা কি কয়? হ, একবারে ঠিক কথা তো, কিলা? কিলা বইনর পুত, কথা কস না রে, তুই বুঝি আরো দুইটা কাম বাড়াইছলি, হ্যাঁ? কথা কস না কেরে, তোর এত ইন্টারেস্ট কেরে? ও সীমা গো। কি সীমা ডাকতাছস কেরে? সীমা কি বাঁচাই লাইবো তোরে? বাঁচাইতে পারতো না, আমরা তোরে খাইয়া লাইয়াম। ও আম্মা! আরে আম্মা ডাকলো। ওর মারে ও আম্মা ডাকতাছে, তোরে না লো। ওয়াল্লা, ইতা আমি কিতা হুনি হে? ইতা হুনার আগে আমি মরি গেলাম না কেনে? আর না, এখনো আমি আমার বাপ ভাইরে খবর দিলাম, আইরা তারা। সীমা, তোমার আল্লাহর দোহাই দিলাম, তোমার আল্লাহর দোহাই দিলাম, সীমা। সীমা, তোমার জুরাত করা, তুমি কামটা তুমি করিও না। এরে, এরে, ও সীমা। এই, মতি বলা হল, তোমরা কিতা লাগি নাইছো? তোমরা কি কি হয়ে যাই যায়? তোমরা কি কি চিনাইছি বাড়ি? আমরা খেয়াল রেখেছি। হাছা কথা না? আজ কয়টা দিন ধরে খাওয়ান দাওয়ান কিস্তা না দিয়া আমার বান্ধবীরে তুমি আমার হতিন বানাইয়া দিয়া থুই আইছো, আমরা খাইতাম না, আইয়া আবার হাঙ্গা করছস না? কি? কেরে? আমি সুতা পারলাম না তো, আমি সুতা পারলাম না তো। ঠিক কথা কইছো, হুনছো? এই, খাড়া, খাড়া, খাড়া। কে দেখছো নি রে? দেখছস? দেখছস কি করছে? তুমরা তিনোগু এক অইগেলায় নি বে, এ মাইলে নেউরি। ওই যে তিনোগু এক অইগেলায় নি, আমারে মাররা না। অন্তত কেউ কুতা নাই, আমার পক্ষে থাকো। তোর পক্ষে ও, থাকো। সোনার মাই গো। কেনে থাকতো? মুখ বন্ধ করে খাড়া। এই বেটা, এই। তোর পক্ষ থাকার কি সীমা রাখছস? সীমার বাইরে চলে গেছস কি? একবার লাঠি দিয়া বইরা দিমু তোর মুখে। বইরা দে, বইরা দে, হতিন লো, হতিন ধরে বইরা দে। আই গো, ও সোনার মাই গো, মাই গো। আব্বার ভাই এইরা, দেখো এরা কিতা করে। আব্বার ভাই এইরা। আমারে বাঁচাও। ওই, তোমার দুই ছাগলর দায়িত্ব নিমু আমি। আমারে জলদি বাঁচাও। কথা কই। ও সোনার মাই। কত বড় বেইমান হি? অত বড় বেইমানি করলাই কিলান? আমার লগে বেইমানি করতে করতে চরম পর্যায়ে গেছো গিয়া তুমি। আমি মনো করছি মিছা মাতে, বেইমানি করে, বাসা থাকি, বাড়ি থাকি ভাগিয়া যায়গি, অউ ধরনের বেইমানি করতে পারো, কিন্তু বিয়া শাদি তো তুমি করতায় নায়, কিন্তু বিয়াও করিলাইছো, এর মাঝে বাইচ্চা কাইচ্চাও আছে। তুমারে আসলে আর সম্ভব না বাঁচাইয়া রাখা। তুমারে উচিত কিতা জানো নি? জেলের ভিতরে হারাই দেওয়া। ও মায়া মায়া, দেখছো নি? কিলা বান্ধবী দেখছস? আমার হুরু হতিনর মাথাত বালা বুদ্ধি দেলো বান্ধবী দে। তুইও বান্ধবী আমার আজ থাইকা। তুইরে হেরে মামলা দে, মামলা দিয়া একবারে জেলের ভাত খাওয়াইলা, আমরা সাক্ষী দিয়াম। ও গোলাপ জান, আল্লাহর দোহাই দিলাম, এই রাস্তা বায় যাইও না, আমারে খুয়াইলিবায়, তোমার দায়িত্ব নিমু, তোমার দায়িত্ব নিমু। কথা কইস না, কথা কইস না, বুঝছস? তুই যেটা করছস, হেইটার লাইগা তোরে জেলে হান্দানি বালা, বুঝছস? তোর খাইছলত খারাপ। দায়িত্ব নিমু কি? পুরাপুরি দায়িত্ব নিমু। কার দায়িত্ব নিবি? তোমার একলা নি। আগে নিলে না কে? অখন বাঁচাও আমারে, অখন নিমু কি? বাঁচাইমু আমি তোরে। আমার জান তুমি। আমারে ভূতে পাইছে। না। হ্যাঁ? ভূতে পাইছে, তোরে জেলে হান্দাইমু জেলে। ও তারে, তারে, ও বাবা, কিতা অইছে? যদি মইন থাকে, তে তো ভালা অইলো না। মইন থাকলে তো ভালা অইলো না, তার লাগি তো আমি মইনরে লগে লইয়া আইছলাম। তুমি দেরি এখান কইতা এখানে, কই এই তারে বিদায় করি, তাই কিতার লাগি? আচ্ছা, 200 200 করি তার বা, পারলে আন, আন গিয়া। পারলে আন, না নি, তুমারে রে বা 100 দিন কইছি যে দেরি দেরি কুনু মাত মাতিও না, এক্সট্রা কুনু মাত মাতিও না। তাকো, তাকো, আখতা এমন এখান কও, মরা কুত্তা উঠিয়া দৌড় দে। কেনে ইখান কইতা এখন তারে আনতাম পারমু? পারমু আনতাম? আচ্ছা, হ্যাঁ? আন। আপনারা দুইজনে নানি কিচ্ছু করা লাগতো নায়। আমার বাপ ভাইরে খবর দিছি, রাস্তাত আইরা। দুমাস উঠাইবা তানোর। অসুবিধা, ও বউ, এতটা দয়া করো, এতটা মায়া করো, বহুত করছি, বহুত করছি। এইটা খালি কও, আমরা কি? আমরা কি? এটা যদি কও, আমরা কি? ও, ও মাই, মাই গো, সালামু আলাইকুম ভাই সাহেব। এই। আসসালামু আলাইকুম ভাই সাহেব। ই তো দেখলাম, এই দিদা। আসসালামু আলাইকুম ভাই সাহেব। ইটা কিতা দেখি? ইটা কিতা দেখি কিতা? সালামু আলাইকুম ভাই সাহেব। হ্যাঁ? সালামু আলাইকুম। তুই সালাম কররে নি? কোন মুখে সালাম কররে? এরা কেরা? এরা কেরা? উত্তর দে, বালায় বালায় যেখান কইমু, ডাইরেক্ট উত্তর দিবে। কুনু তো আমতা আমতা এই বেটা, আমার বাবার গায়ে হাত দিও না, হলো। চুপ। আমি চুপ। কুনু সাউন্ড না। বান্ধবী, বান্ধবী, দেখছস? ইলা হিলা না? ইলা হিয়ানে কে? হেইন আমার আব্বা, আর ও আমার ভাই। হিলা তোমার আব্বা? জি অয়। হের লাগি তো বান্ধবী, হিলা আঙ্গুরে দেখে ঠাসকি খাইছিল। ও মায়া মায়া, একবারে ঠিক কথা কইছস তো বান্ধবী। এই বুইড়া বেটাই তো ঠাসকি খাইছে কথায় কথায়। কিলো বুইড়া বেটা? কি? এরে, আপনারা আমারে মাফ করি দেউক্কা, বুঝছইন নি? আর কিতা অইছে ঘটনা, আমারে খুলিয়া কউক্কা। আমার ভিতরে অশান্তি, অশান্তি আর অশান্তি বাড়ি যায় খালি। আব্বা, তুমি কান্দো কিতার লাগি? তোমার ফুরির ভিতরে সাহস আছে, তুমি দুর্বল অইও না। সীমা, মাতিস না খান। আমি আইয়াও মাথা গরম আছিল, আমি কিতা করছি, আমি আন্তরিকভাবে দুঃখিত। আমি বিষয়টা বুঝছি না, এখন বুঝলাম। আপনারা কিলা তার বউ অইলা বা কিলা কিতা, আমারে একটু খুলিয়া কইবা। আচ্ছা, এক কাম করউক্কা, বুঝছি সবটা। আপনারা আমারে একখান কথা কউক্কা দুইজনে। আপনার কত সালো বিয়া অইছে? কত সালো? আপনার কত সালো? আমারে বিয়া করছে 7 মাস 3 দিন। হ, আমার বান্ধবীরে বিয়া করছে 7 মাস 3 দিন অইছে, আর আমারে বিয়া করছে 11 মাস 9 দিন। ঠিক আছে গো বইন, তোমা তানোর দুইজনর কথা বুঝছি। তোমার অইছে 11 মাস আগে, আর তোমার অইছে 7 মাস আগে। কিন্তু একটা কথা তুমি তাইন জানো, আমার বইনরে হে বিয়া করছে 3 বছর আগে। তার মানে কিতা অইলো? আমার বইন অইলো গিয়া তার বড় বউ। তুমি তাইন যে তার গেছে বিয়া বইলায়, কুনু খোঁজ খবর লইয়া বিয়া বইছলায়? হ্যাঁ? বড় বউ যদি আমার বইন অইয়া থাকে, তে আমার বড় বইন, বড় বউর অনুমতি লাগে না বিয়া করতে? তুমি তাইন কারে জিকার করি, কার বুদ্ধিয়ে বিয়া বইলায়? ভাইজান, একবারে ঠিক কথা কইছেন, কুনু অনুমতি লই নাই। তবে একটা কথা জানোইন, এই ফইন্নির পুতে কি কইছে? কইছে আবাইত্তা, মানে আবাইত্তা ছাড়া কাবিনে লেখা থইছে। বিশ্বাস নাইলে জিগান। কিতা বা? হাছা নি? আব্বা, বুঝলাম না। ইনো তুমি হাছা নি আর মিছা নি জিকাইবার দরকারটা কিতা? ভাইসাব। ইনো জনে মাজনে তারা উপস্থিত। তুমি জিকার করো। এই, ভাইসাব, ভাইসাব, একটা মিনিট ভাইসাব। আমি বিয়া করছি ভাইসাব, ঠিক। কিন্তু আমি তো জিম্মির মুখো পড়িয়া আমি বিয়া করতে বাধ্য অইছি ভাইসাব। জিম্মির মুখো? জি অয় ভাইসাব, আমি আমার বেসাত বেচিয়া ইটালি যাওয়ার পথে লঞ্চো তারার লগে দেখা। তারা আমারে জিম্মি করছে, অ্যাটাক করছে, করিয়া তারা আমারে বিয়া করতে বাধ্য করছে। আমারে বিয়া করতে বাধ্য করছে। তুই রাজি আছিলি না? আমি রাজি আছলাম, তো আমারে জুরে রাজি করাইছো তুমরা। মিছা কথা কইতাছস। আরে সাগরো ফালাই দিছিলাম না, তারা আমারে, ইটা আমারে, কি হয়? ঘটনা অইছে। ও জিজ্ঞা করো। সীমা, এই। কইছলাম নি একটা কথা, হ্যাঁ? যে একটা মানষর গেছে তুমরা বিয়া বইবায়, ইগুর বাপর নাম কিতা, ইগুর মার নাম কিতা, ইগুর ডিস্ট্রিক্ট কুনানো, তুমরা কুন্তা না জিকার করি, কুন্তা না জানিয়া তুমরা বিয়া বই গেলায়। তুমরা অইলায় গিয়া মেইন ক্রিমিনাল, তুমরারে আজকে আমরা পুলিশো দিমু। ভাইজান, মাফ কইরা দেন, যাইতা হিসাব আইচ্ছা গেছি।